హాయ్ ఫ్రెండ్స్, నేను మీ రాజేష్. మీరు చూస్తున్నారు రాజేష్ అన్బాక్సింగ్ ఛానల్. ఫ్రెండ్స్, ఇలాంటి అన్బాక్సింగ్ సంబంధించిన వీడియోస్ మీకు కావాలంటే మీ ఛానల్ అంతా ఏం లేదు ఫ్రెండ్స్. మన రాజేష్ అన్బాక్సింగ్ ఛానల్ సబ్స్క్రైబ్ చేసుకుని పక్కలో ఉన్న బెల్ ఐకాన్ క్లిక్ చేసుకుంటే నేను చేసే వీడియోలు మీరు అందరికన్నా ముందు నోటిఫికేషన్ మూలంగా అయితే చూడొచ్చు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, అయితే చెప్పుకోవడానికి అయితే పారాషూట్ కోకోనట్ హెయిర్ ఆయిల్ అయితే తెప్పించినాను. ఇంకా నాకు పడిన ప్రైస్ చూసుకుంటే 19 రూపీస్ అయితే పడింది ఫ్రెండ్స్. మరీ పెద్ద బాటిల్ అయితే కాదు, చిన్న బాటిల్ ఫ్రెండ్స్. ఇంకా ప్యాకింగ్ క్వాలిటీ మాత్రం నిజంగా ఆసమ్ ఫ్రెండ్స్. ఇంకా అయితే ఫ్రెండ్స్ నాకైతే బిల్లు చూసుకోవచ్చు 19 రూపీస్ అయితే పడింది, 19 రూపీస్ అయితే. ఆయిల్ అయితే బయటకు తీస్తే ఇలా అయితే ఉంది ఫ్రెండ్స్. ఇంకా కంపెనీ నేమ్ అంతా కానీ బాటిల్ పైన అయితే మెన్షన్ చేసినాను. మరీ పెద్ద బాటిల్ అయితే కాదు, చిన్న బాటిల్ ఫ్రెండ్స్. ఇంకా బ్యాక్ సైడ్ చూసుకుంటే ఎంఆర్పి ప్రైస్, అలానే ఎన్ని ఎంఎల్ ఆయిల్ ఉందని నేను తెప్పించింది అయితే 45 ml అయితే ఉంది. అలానే ఎక్స్పైరీ డేట్, ఎంఆర్పి రేట్ అంతా కానీ ఉంది ఫ్రెండ్స్. ఇంకా ఓపెన్ అయితే చేస్తాం. ఆయిల్ అయితే ఓపెన్ చేసి ఇక్కడ చూసుకోవచ్చు ఫ్రెండ్స్, ఒరిజినల్ ఆయిల్ ఫ్రెండ్స్, డూప్లికేట్ అంతా ఏం కాదు, ఒరిజినల్ ఆయిల్ ఫ్రెండ్స్. ఇక్కడ చూసుకోవచ్చు. ఇంకా ఈ ప్రోడక్ట్ సంబంధించిన లింక్ అయితే వీడియో కింద అయితే ప్రొవైడ్ చేస్తున్నాను. మీరైతే అక్కడ లింక్ అయితే పర్చేజ్ చేసుకోవచ్చు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్. నెక్స్ట్ అన్బాక్సింగ్ వీడియోలో అయితే కలుస్తాం ఫ్రెండ్స్.